އުފެއްދުންތެރިކަމާ ފަންނުވެރިކަމުގާ މަޝްހޫރުވެފާވާ ޖަޕާނުގެ ދެ އަންހެން ކުއްޖަކު އިނގިރޭސި ވިލާތުގެ މަޝްހޫރު އެކްސްފޯޑް ޔުނިވާސިޓީގާ މެޑިސިން ކިޔެވުމަށްޓަކާ ދަތުރުކުރި. މި ދަތުރުގާ އެ ދެ އަންހެން ކުދިންގެ ނިޔަތަކީ، ބޭސްފަރުވާގެ ރޮނގުން ކިޔަވާ ޢިލްމުވެރިވެ، ދުނިޔޭގެ ކާމިޔާބީ ހޯދުން ކަމުގާވިޔަސް، އެ ދެ ކުދިންގެ މި އެދުމުގެ ކުރިޔާ ފަސް މޮޅަށް ދެނެވޮޑިގެން ވަނީ ކީރިތިވަންތަ މާތް ﷲ ކަމާމެދު ޝައްކެއްވެސް ނެތް. ޖަޕާނުގެ މި ދެ އަންހެން ކުދިންނާ އެއް ކޮޓަރީގާ ހުންނަ އަނެއް އެކުވެރިޔަކީ މެލޭޝިޔާގެ މުސްލިމް އަންހެން ކުއްޖެއް. ތިން ކުދިންވެސް އެއް ކުލާހެއްގާ ކިޔަވަމުން އެއް ކޮޓަރީގާ ދިރިއުޅެމުންދޭ. މި ކުދިން ކިޔެވުމަށް ހޭދަކުރި ދިގު މުއްދަތުގެ ތެރޭގާ ތަފާތު ގުޅުންތައް ބަދަހިވަމުން ދިޔަ. އެކުވެރިކަމާ، އޯގާތެރިކަމާ، ރަޙްމަތްތެރިކަން އުފެދިގެން ދިޔަ. ބުދު ދީނަށް ނިސްބަތްވާ ޖަޕާނުގެ މި ދެ އަންހެން ކުދިންގެ އެކުވެރި މެލޭޝިޔާ އުޚްތު ފަސް ވަގުތު ނަމާދު ކުރާތަނާ، އެ ނަމާދުތަކުގާ ހުއްޓި ހުންނަ ޚުޝޫޢަތްތެރިކަމާ ހަމަހިމޭންކަމަކީ މި ދެ އަންހެން ކުދީންނަށް އެންމެ ބޮޑު ޝައުގުވެރިކަމެއް އުފެއްދި ސަބަބު. އަދިވެސް މި މިސާލީ އަންހެން އުޚްތަކީ އިސްލާމީ އަޚުލާގާ ސުލޫކުގާ ހިފަހައްޓާ ކުއްޖެއްކަމުން، ތެދުވެރިކަމާ، ވަފާތެރިކަމާ، ހިތްހެޔޮކަން ވެސް ޖަޕާނުގެ މި ދެ އަންހެން ކުދިންނަށް ނުހަނު އަސަރު ކުރުވި ކަމަކަށްވި. އަދި އެކުދީން އެކުގާ ތަޢުލީމު ޙާޞިލު ކުރަމުންދާ އިނގިރޭސި ވިލާތުގެ ވެއްޓާ ޚިލާފަށް، އަދި ޚާއްޞަކޮށް ކިޔަވަމުންދާ އޮކްސްފޯޑް ޔުނިވަރސިޓީގެ ގިނަ ދަރިވަރުންގެ ހެދުން އެޅުމާ ޒީނަތްތެރިވެ އުޅުމާ ޚިލާފަށް، މެލޭޝިޔާގެ ފުރާވަރުގެ މި އުޚްތަކީ ޢިއްފަތްތެރިކަމާއެކު ހަށިގަނޑު ނިވާކޮށްގެން އުޅޭ، އިސްލާމީ ވަންތަކަމާ ސިފަ ތާއަބަދުމެ އޭނާ ކިބައިން ފާޅުވެ ފާޅުވެ ހުންނާނޭ ޒުވާނެއްކަމުގާވި. މިކަންކަމާމެދު ޖަޕާނުގެ މި ދެ ކުދީން ތަފާތު ސުވާލުތައް ކުރިމަތިކޮށް ހެދި. އެކި އެކި ފަހަރުތަކުގެ މަތިން މުސްލިމް އުޚްތާ އޭނާގެ ދީނުގެ ވާހަކަތައް ކިޔާދެމުން ދިޔަ. ރެޔާ ދުވާލު ފަސް ވަގުތު އިންސާނާގެ ރޫޙާނިއްޔަތު އޭނާގެ ވެރި ރައްބާ ގުޅުވާލުމަށާ، އެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ނަމާދު އަދާކުރުމަށް އިސްލާމް ދީނަށް އީމާންވާ މީސްތަކުންނަށް ގޮވާލާ ކަމަށާ، ޢިއްފަތްތެރިކަމާ ނިވާވެ ޙިޖާބުވުމަކީ އިސްލާމް ދީނުގެ އަންހެންތަކުންނަށް އެ ދީނުގާ ލިބިދީފާވާ އެންމެ ބޮޑު ރައްކާތެރިކަން ކަމަށް ބުނެދެމުން ދިޔަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ބުދު ދީނުގެ މަތީގާ ތަރުބިޔަތުވެ، އެ ދީނަށް ތަޢައްޞުބްވެގެން ތިބެ ބޮޑެތިވެފާވާ ޖަޕާނުގެ މި ދެ ކިޔަވާ ކުދިންގެ ލޮލަށް ފެންނަ މަންޒަރުތަކާ ލިބެމުންދާ މަޢުލޫމާތަށް ފޮރުވާ ރައްކާކުރަމުން ދިޔައީ އެ ކުދިންގެ ހިތުގެ އެންމެ އެތެރޭގަ. ދުވަސްކޮޅެއްގެ ފަސް، މެލޭޝިޔާގެ މުސްލިމް އުޚްތާ އޭނާގެ ތަޢުލީމީ ޙަޔާތުގެ ދެ އެކުވެރިންނާއެކު އިނގިރޭސި ވިލާތުގާ ޙަރަކާތްތެރިވާ މަޝްހޫރު އިސްލާމީ ދާޢީއެއްގެ މަރުކަޒަށް ޒިޔާރަތްކުރަމުން ދިޔަ. އެމީހުންނަށް ބޭނުންވާނޭ ތަފާތު މަޢުލޫމާތަށް އިސްލާމް ދީނާމެދު ފިލުވައިދެމުން ދިޔަ. އެންމެ ފަހުން ތަޢުލީމީ ޙަޔާތް ނިމި، މަތީ ދަރަޖަތަކާއެކު ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ ޤައުމަށް ވަޠަނަށް އެނބުރި ދިޔުމުގެ ވަގުތު ޖެހިއްޖެ. އެކުވެރިންނާ ވަކިވާން ޖެހޭ ކަމަށްޓަކާ ހިތާމަކުރާ ޙާލު، ކަރުނަތައް އޮހޮރާލާ ޙާލު. އެހެނަސް މީ ދުނިޔޭގެ ޙަޤީޤަތް. އެއްވެސް ކަމެއް އަބަދު އެއްގޮތަކަށް ނޯންނާނެކަން ޤަބޫލުކުރަން ޖެހޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، އިސްލާމް ދީނުގެ މަތީގާ ސާބިތުވެ ހުރި އެމީހެއްގެ އަޚްލާގާ މެދު މުސްލިމުން ޝަރަފްވެރިވާ ފަދަ މެލޭޝިޔާގެ މުސްލިމް އުޚްތަކާއެކު ކިޔަވާ ކުދިންގެ ގޮތުގާ އުޅެ، އިސްލާމް ދީނާ ބެހޭ ތަފާތު މަޢުލޫމާތުތައް ހޯދައިގެން ވެސް ކިޔަވާ ކުދިންގެ ގޮތުގާ އިސްލާމް ދީނަށް ވަނުމެއް ނެތި، ޖަޕާނުގެ ދެ ކިޔަވާ ކުދިން އެތިބީ ކީއްވެގެންކަން މޮޅަށް ދެނެވޮޑިގެން ވަނީ ޙިކްމަތްވަންތަ ﷲ. ކިޔަވާ ކުދިންކަމުން ޑޮކްޓަރުން ކަމަށް ބަދަލުވެ، އުފަން ޤައުމަށް އެނބުރި ދިޔުމަށްޓަކާ މަތިންދާ ބޯޓަށް އަރައިފި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ޖަޕާނުގެ މި ބުނެވުނު ދެކުދިންކުރެ އެއް ޑޮކްޓަރަކު އޭނާގެ ގޮނޑީގާ ދެބަވެލާފާ އިންދާ މީހަކު ގޮވާލާ އަޑުއިވުނު. ކުއްލިއަކަށް ސިއްސައިގެން ގޮސް ދެލޯ ހުޅުވާލި. އަދި ހޯދާ ބަލާލިއިރު ހަމަ އެކަކުވެސް އޭނާ މުޚާޠަބު ކުރާތީއެއް ނުފެނުނު. އަނެއްކާވެސް ލޯ މަރާލާ ބާރުކޮށްލި. އަރާމުކޮށްލުމަށް ގަސްތުކުރި. އަނެއްކާވެސް އޭނާއަށް ގޮވާލި. އެއީ އަންހެނެއްގެ އަޑެއް ނޫން. އެއީ އޭނާގެ އެކުވެރިންގެ އަޑެއް ނޫން. އެއީ ފިރިހެނެއްގެ އަޑު. ވަރަށް ސާފު އަޑަކުން ބުނަމުންދިޔަ. އޭ، ތީގެ ދެކުދިން އެކުވެރި މެލޭޝިޔާގެ އުޚްތާއެކު އެ ގައުމަށްދޭ. އަދި އެތަނުން އޭނާ ކުރެން އަހާގެން އިސްލާމް ދީނަށް ވަންނާނޭ ގޮތް އޮޅުން ފިލުވާ. އަދި އެ ދީނަށް ވަދެ. އެނޫން މަގެއްގާ ސަލާމަތްތެރިކަމާ ރައްކާތެރިކަމެއް ނެތް. ކުއްލިއަކަށް ނިދިފާ ތިބި އަނެއް ދެ އެކުވެރިންނަށް ހޭލެވުނީ ޖަޕާނުގެ މި އެކުވެރިޔާގެ ރުއިމުގެ އަޑަށް. އޭނާއަށް އެ އިވުނު އަޑާމެދު ހައިރާންވެ ވިސްނަމުންދިޔަ. ކުރީއްސުރެ ހިތުގާ އަޒުމް ކަނޑައަޅާފާވާ އިސްލާމް ދީނަށް ވަނުމުގެ ޖޯޝް އިތުރުވެގެން ދިޔަ. ތިން ކުދިންގެ މަޝްވަރާއަށްފަހު ނިންމީ މެލޭޝިޔާގެ އުޚްތާއެކު ޖަޕާނުގެ ދެ އެކުވެރިން ވެސް މެލޭޝިޔާއަށް ދިއުމަށް. މެލޭޝިޔާގެ މި އުޚްތާގެ ގޭގާ ޖަޕާނުގެ ދެ އެކުވެރިން މަޑުކުރި. އެއަށްފަހު އިސްލާމް ދީނާ ބެހޭ ފުރިހަމަ މަޢުލޫމާތު އިތުރަށް ހޯދުމަށްފަހު ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގާ މެލޭޝިޔާގެ އިސްލާމީ ޝަރުޢީ މަޙްކަމާއަކަށް ދިޔަ. އަދި އެއަށްފަހު އެތަނުގާ އެ ދެ ކުދީންގެ ގައުމުން ޑޮކްޓަރުކަމާ ބޭސްވެރިކަން ކިޔެވުމަށްޓަކާ ޔޫރަޕުގެ މަޝްހޫރު އިނގިރޭސި ވިލާތުގެ އޮކްސްފޯޑް ޔުނިވާސިޓީން ތަޢުލީމް ޙާޞިލު ކުރުމަށްފަހު، އެނބުރި ގައުމަށް ދިޔުމުގެ ކުރީގާ އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތް މިންވަރު ކުރެއްވި. އެ އިލާހު އެދެވޮޑިގެންނެވި ނިޢުމަތް މިންވަރު ކުރެއްވި. އެ ދެ ކުދިން މަޙްކަމާގާ އެތަން ޙާޟިރީންނެއްގެ ކުރިމަތީގާ ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔާ އިސްލާމް ދީނުގެ ތެރެޔަށް ވަން. މަތިވެރިކަމާ ސަލާމަތްކަމުގެ ދީނަށް ވަދެގެން ދިޔަ. އެއަށްފަހު އެ ދެ ކުދިން އެނބުރި އެ ކުދިންގެ ގައުމަށް ދިޔަ. އަދި އެ ދެ ކުދިންގެ މަސައްކަތުން އޭގެ ތެރެއިން ކޮންމެ ކުއްޖެއްގެ ވެސް މަންމަޔާ ބައްޕަ ވެސް އިސްލާމް ދީން ޤަބޫލު ކުރި. މި ތިން ޑޮކްޓަރުންނަކީ އޮޕަރޭޝަންތަކާ ސާޖަރީތަކުގާ މަޝްހޫރު ތިން ޑޮކްޓަރުން ކަމުގާ ވެގެން ދިޔަ. އެހެންވެގެން ކައިރި ހިސާބުތަކުގެ ހުރިހާ ޤައުމުތަކަށް އެބައިމީހުން ދަތުރު ކުރަމުން ދިޔަ. އަދި އެބައިމީހުންގެ މަސައްކަތުގެ ތެރޭގާ އިސްލާމް ދީނަށް ދަޢުވަތު ދެމުން ދިޔަ. އެއަށްފަހު މުސްލިމް މި ތިން އުޚްތުން އެއްވެގެން އިސްލާމީ ޤައުމެއްގާ ބޮޑު ހޮސްޕިޓަލެއް ބިނާކޮށް، މިއަދު އެތަނުގާ ޚިދުމަތް ދެމުންދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، މީ އިސްލާމީ އަޚްލާޤުގެ މަތީގާ މެލޭޝިޔާގެ އުޚްތާ ސާބިތުވެ ހުރުމުގެ ނަތީޖާ. ތިމާ ކިޔަވަން ދަނީ ނުވަތަ މަސައްކަތް ކުރަން ދަނީ ކޮންމެ ފަދަ ތާކަށް ކަމުގާ ވިޔަސް، އޭނާގެ ރައްބާ، އޭނާގެ ދީނާ، އޭނާގެ އަޚްލާޤާ، އޭނާގެ ސުލޫކު ހިފަހައްޓާފި ކަމަށް ވާނަމަ، އެކަމުގެ ނަތީޖާ ފޮނިވެގެން ދާނެ މިންވަރު. ހިތާމަޔަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ތަޢުލީމް ޙާޞިލް ކުރުމަށްޓަކާ ޤައުމުން ބޭރަށްދާ ތަފާތު ޒުވާނުންތައް، އެބައިމީހުންގެ ކިބައިން އެހެން މީހުން އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތަށް އައުމުގެ ބަދަލުގާ، އެބައިމީހުން ވެސް އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތުން ބޭރުވެގެން ދާކަން. إنا لله وإنا إليه راجعون. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވާ ބަސްފުޅަށް ވިސްނަވާ. އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢަލީ ރަޟިޔަﷲ ޢަންހަށް ޙަދީޘް ކުރެއްވި. މާނައީ، ފަހެ ﷲ ގަންދީ ވިދާޅުވަމެ، ތިބާގެ ކިބައިން ތިބާ މެދުވެރިވެ، ﷲ މީހަކަށް ތެދުމަގު ދެއްކެވުން އެއީ، ދުނިޔެއިން ލިބޭނޭ އެންމެ އަގުބޮޑު ނިޢުމަތަށްވުރެ ހެޔޮވެގެންވާ ކަމެކޭ.